Chakri no twi jwngjal, abono kitingwi mwthakjak Anganwadi kendro, tabuk chibukrokni tongthai tai bolong jabra rok mani thai. Tei patikha Chorilam block ni bising khopjaknai Rongmala village ni Duronto Para Anganwadi kendro o tal kihaswk romwino Anganwadi center mwthakjak eba bondo. Aboni bagwi je nutrition scheme eba chabali gwnangni tangbwtang lekha porani simi chengwi bebak sep sap bai seplejagwi tongkha rwng swrwngnairok. Phiyaba abono nugwibo nukyaswk Bishalgarhni ICDS, Bishalgarhni CDPO tai Sipahijola hangkorni hoda hamkrai tei hoda rwng naikhung Rongmala village tei Chorilam blockni BDO hamkraini BDO ni thani o. Obo hai kheno kaisa hapangni habanokno mwthakjak jora kolokma tonwi manya, abo hai khe mani bai baksa borok chajak lailiya amchaio hamkrai wngya hwnwi. Police naimwthangrok bo mungsa yapri naharliya, abogwi kamini lukurok kebo bai kiriwi kok sarakya. Aboni yagulo kisaswk kamini lukurok khuk khengkha Anganwadi center o tala rwjakmani pher tai tamungwi o Anganwadi mwthakjak. Khwnai naidi o uanama singcha kok. কেন্দ্রটা? এটা ওই সময় একটু ভেজাল হয়েছিল, ওইটার কারণে বন্ধ হয়েছে। কতদিন ধরে বন্ধ? প্রায় 1 বছর। তে বাচ্চারা চায় না? কেমনে আইব কন, তালা মারা। তে কেলা তালা দিছে কেলা? এটা দিছে। এটা আছে তো উপরে। এই জায়গাটার নাম কিতা? এটা রংমালা, দুরন্ত পাড়া। দুরন্ত পাড়া। হ্যাঁ। তে অঙ্গনওয়াড়ি কেন্দ্র, দুরন্ত পাড়া অঙ্গনওয়াড়ি কেন্দ্র না? হ্যাঁ। কি চাকরি টাকরি লইয়া ভেজাল হইছে না কিতা? এরমই হয়তো। 1 বছর ধরে বন্ধ। হ্যাঁ। দিদিমণি, ছাত্রছাত্রী কেউই আসে না, না? না। একবারে জঙ্গল হয়ে গেছে রে। হ্যাঁ, এটাই বাচ্চা পোলাপান তো এখন এখানে খেতে চাইছে বা পড়ার শিক্ষা কিচ্ছু নাই। কিচ্ছু নাই না? না। তো তোমরা এলাকাবাসীর তরফ থেকে আর সিডিপিওর কাছে বা কারোরে জানাইছো না? করবো বলুন, একজনের কাছে গেলে কইবো আরেকজন কাছে যা, এই নিয়ে আছি। সরকারি একটা প্রতিষ্ঠান এইভাবে ধ্বংস হয়ে যেতে গেছে না? কিতা করা যায় আপনারাই বলুন। তালা মারা, এখানে আমি একলা যাই তো আর হইতো না, সবাই তো সময় মিলন লাগতো না। কেন্দ্রটা বন্ধ করে? বন্ধ তো এটা সমস্যা আছে, এটা আরেকজনরে এটা আগে দিছিল। চাকরি লইয়া? চাকরি দিয়া লাগে। আর পরে টাকা দিয়া চাকরি নিছি। আর পরে আরেকজন আয়া সাইরা হন হেরে মিস কইরা তারা করে আর কি। তাহলে কতদিন ধরে বন্ধ অনুমান? এটা প্রায় হইব 1 বছর হইব। তো এই এলাকার ছাত্রছাত্রীরা, বাচ্চারা এখন কই যায়, কই পড়াশোনা করে? এখন পড়াশোনা কোনো নাই, এখন লোকও নাই। ও, তো এটা জঙ্গল হয়ে রইছে? জঙ্গল হয়ে রইছে? ওই, এখন তো জঙ্গল হয়ে রইছে, সাপ টাপ বেরিয়ে এখন আছে। সাপও আছে এটা? আছে। তো তালা দিছে কেডা? তালা দিছে যারা, যে জায়গা মালিক তারা দিছে। ও, জাগার মালিক চাকরি পাইছে না? পাইছে। তাই এ সময় মানে হেল্পার করে আর কি। ও। আর পর আরেকজন আয়া সারে ঢুকছে আর কি। এরে বাদ দিয়া। তো আপনারা এলাকার এটা লেগে বন্ধ করছে। জাগার মালিক বন্ধ করে দিছে। জাগার মালিকের নাম কিতা? জাগার মালিক তো ওই, তাম, তাম, বিশরাই, বিশরাই। হ্যাঁ? বিশরাই। বিশুরাই?